ఎన్నో వింతలు మరెన్నో అద్భుతాలకు నెలవు ప్రకృతి. ప్రపంచాన్ని వేధిస్తున్న సమస్యల పరిష్కారానికి ఆ ప్రకృతిని స్ఫూర్తిగా తీసుకున్నారు ఆ యువ శాస్త్రవేత్తలు. ప్రాథమిక సూత్రాలకు కట్టుబడి బృందంగా కలిసి పరిశోధనలు చేశారు. అందుబాటులోకి వచ్చిన సాంకేతికత సాయంతో అరుదైన ఆవిష్కరణలకు ప్రాణం పోస్తున్నారు. ప్రయోగాలతో అంతర్జాతీయ స్థాయిలో సత్తా చాటుతున్నారు ఐఐటి హైదరాబాద్ విద్యార్థులు. కార్బన్ ప్రకృతిలో లభించే ప్రముఖ మూలకం. గ్రాఫైట్, వజ్రం సహా వివిధ రూపాల్లో లభించే కార్బన్తో సమాజాన్ని వేధిస్తున్న పలు సమస్యలకు పరిష్కారం చూపుతున్నారు హైదరాబాద్ ఐఐటి విద్యార్థులు. ప్రకృతిలోని పలు అంశాల్ని స్ఫూర్తిగా తీసుకుని ప్రయోగాలు చేస్తున్న ఈ పరిశోధక విద్యార్థులు నయా ఆవిష్కరణలతో ఆకట్టుకుంటున్నారు. హైదరాబాద్ ఐఐటి పరిశోధక విద్యార్థులైన సురేష్, పూనం, శ్రీనాథ్, రమ్య, శీతల్, రీతు ఐఐటి ఆచార్యులు చంద్రశేఖర్ శర్మ మార్గదర్శనంలో పలు పరిశోధనలు చేస్తున్నారు. కార్బన్ పేరిట బృందంగా ఏర్పడిన ఈ విద్యార్థులు పర్యావరణ హిత శానిటరీ నాప్కిన్స్, థర్మాకోల్ ఫ్యాబ్రిక్ తయారీ యంత్రం, ఫ్లోరైడ్ నివారించే పదార్థాల్ని తయారు చేశారు. So carbon is a very interesting material, and our group is working in carbon from last several years. So in fact, within our group we have a subgroup named carbon, in which we have 4 PhD students, 2 postdoc, and a couple of project staff. And so carbon related activities, we are working on developing them as a anode material for the lithium-ion battery. Especially it's challenging for developing the carbon materials as anode for the lithium-ion battery for the electric vehicles. ఇక్కడ మేము తీసుకున్న స్టార్ట్ చేసిన మెటీరియల్స్ అన్నీ ఈజీలీ అవైలబుల్ అండ్ ఆల్సో ఈజీలీ కమర్షియల్, అంటే ఇమీడియట్గా అప్లికేషన్ దొరుకుతుందన్నమాట మేము చేసే రీసెర్చ్లో. అట్ ది సేమ్ టైం డిఫరెంట్ ప్రాబ్లమ్స్, ప్రజెంట్ బర్నింగ్ ప్రాబ్లమ్స్ని మేము ఫోకస్ చేసి, లెట్స్ ఏ ఫ్లోరైడ్ అయాన్ అడ్సార్ప్షన్ కానీ ఇట్లా, సో యాజ్ ఎ గ్రూప్ ఫామ్ చేసి మేమందరం కార్బన్ మెటీరియల్ అండి వాటిని ఎలా ఫేస్ చేయొచ్చు, సో మాకున్న రీసెర్చ్ ఐడియాస్ కానీ స్ట్రాటజీస్ కానీ అందరం కలిసి కూర్చొని వర్కౌట్ చేసినాయి అన్నమాట. కొవ్వొత్తి వెలుగు నుంచి వచ్చే మసిని లిథియం అయాన్ బ్యాటరీలలో ఉపయోగించి బ్యాటరీ పనితీరు గణనీయంగా మెరుగుపరిచే పరిశోధన చేశారు. ఈ బ్యాటరీతో పదే పదే రీఛార్జ్ చేయాల్సిన అవసరం లేదు. ఈ ప్రయోగానికి ఆవిష్కరణ రూపమిచ్చేందుకు కేంద్ర మానవ వనరుల అభివృద్ధి శాఖ ఇంప్రింట్ పథకం ద్వారా 2,60,00,000 రూపాయలు అందించింది. తక్కువ ఖర్చుతో గ్రామీణ ప్రాంతాల్లో సులువుగా రక్త పరీక్షలు నిర్వహించే పరికరాన్ని సైతం అందుబాటులోకి తీసుకురానున్నారు. వర్క్ చేస్తున్న ప్రాజెక్ట్స్లో క్యాండిల్ సూట్, తర్వాత ఫెమినిన్ హైజీన్ అప్లికేషన్స్కి యూస్ చేస్తున్న మెటీరియల్స్కి, అలాగే వాటర్ స్పిలేజ్, వాటర్ ప్యూరిఫికేషన్కి, తర్వాత థర్మోకోల్, సో థర్మోకోల్ వేస్ట్ మేనేజ్మెంట్, సో వీటన్నిటికీ కూడా డిఎస్టీ ఆర్ వేరియస్ ఆర్గనైజేషన్స్ ఆల్రెడీ ఫండింగ్ అనేది ప్రొవైడ్ చేసింది. పర్యావరణానికి హాని చేసే థర్మాకోల్ను కార్బన్ బృందం తమ ప్రయోగాలతో మరో సమస్యకు పరిష్కారం చూపింది. నారింజ తొక్కల రసంలో థర్మాకోల్ను కరిగించి ఆ ద్రావణంతో ఫ్యాబ్రిక్ తయారీ యంత్రాన్ని రూపొందించారు. కేవలం చమురు మాత్రమే పీల్చుకోవడం ఈ నయా ఫ్యాబ్రిక్ ప్రత్యేకత. ఫ్లోరైడ్ సమస్యను నివారించేందుకు అల్లనేరేడు గింజలపై విద్యార్థులు పరిశోధనలు చేశారు. ఈ గింజలను కాల్చడం వల్ల వచ్చే బూడిదతో
నీటిలోని ఫ్లోరైడ్ శాతాన్ని తగ్గించడంలో విద్యార్థులు విజయం సాధించారు. హై టెక్నాలజీ యూస్ చేయకుండా ఓన్లీ నార్మల్ ఇది మన ఆరెంజ్ పీల్స్ నుంచి సొల్యూషన్ ఎక్స్ట్రాక్ట్ చేస్తాం. ఆ సొల్యూషన్ బేసిక్గా థర్మోకోల్ని ఈజీగా కరిగించేస్తుంది. సో ఆ కరిగించిన సొల్యూషన్ తీసుకొని మేము ఒక డిజైన్ చేసిన మిషన్లో చేస్తే అది ఫైబర్ మ్యాట్ కింద తయారవుతుంది. శానిటరీ నాప్కిన్స్ ఆల్రెడీ కమర్షియల్ వన్ ఏం చేస్తున్నారంటే వాళ్ళు సూపర్ అబ్జార్బెంట్ పాలిమర్స్ అనేది యూస్ చేస్తున్నారు. అది వాటి అబ్జార్ప్షన్ రేట్ బాగానే ఉంటుంది, కానీ అవి ఏంటంటే బయోడిగ్రేడబుల్ కాదు. అట్ ద సేమ్ టైం అవి స్కిన్కి ఇరిటేషన్ తెప్పిస్తూ ఉంటాయి. వన్స్ అది బయోడిగ్రేడబుల్ కాదు కాబట్టి ఎక్కడ పడితే అక్కడ డిస్పోజ్ చేయలేము అవి. సో మేమేం చేస్తామంటే యూజింగ్ ఎలక్ట్రోస్పన్ మిషన్తో నానో ఫైబర్స్లా క్రియేట్ చేస్తాం. నానో మెటీరియల్స్ ఉపయోగిస్తూ విద్యార్థులు ఆవిష్కరించిన శానిటరీ నాప్కిన్స్ జర్మనీ, చైనాలో జరిగిన విజ్ఞాన ప్రదర్శనలో ప్రశంసలు, పతకాలు వచ్చాయి. ఆంధ్రప్రదేశ్లో జరిగిన ఇన్నోవేషన్ ఫెయిర్లలోనూ ఈ ఆవిష్కరణలకు అవార్డులు లభించాయి. This idea we got 3 medals, one from Germany, one from China and one from India. 3 of them are gold medals. Try to make the a wide application from this product. సమాజహిత ఆవిష్కరణలే ధ్యేయంగా పరిశోధనలు చేస్తున్న కార్బన్ బృందంలోని ప్రతి విద్యార్థి తాము చేసిన ప్రయోగాలకు వివిధ విభాగాల్లో అవార్డులు గెలుచుకున్నారు. సరికొత్త ప్రయోగాల దిశగా విద్యార్థుల్ని ప్రోత్సహిస్తున్న ఆచార్యులు చంద్రశేఖర్ శర్మ సైతం 2017కు గాను యువ శాస్త్రవేత్త అవార్డు అందుకున్నాడు. పరిశోధనలతో జాతీయ, అంతర్జాతీయ వేదికలపై సత్తా చాటుతున్న కార్బన్ బృందం మెరుగైన సమాజానికై నిరంతరం శ్రమిస్తోంది.